바다는 우리가 상상하는 것보다 훨씬 더 경이롭고 광대하다. 새로운 생명체들이 등장하고 사라졌으며 자연의 재배치가 이루어졌다. 땅이 바다가 되고 바다는 섬이 되기도 했다. 바다와 섬이 조우하는 조간대는 섬과 섬 사람들의 생명선. 조간대에 따라 인간의 역사와 삶의 풍경도 변해왔다. 잡고 기르고 경작하고 인간의 욕심이 개입되기 전 섬에 새겨진 발자국은 공존이었다. 그리고 섬은 여전히 생명의 언어로 미래의 시간을 들려주고 있다.